알겠다고. 알겠어. 지연아, 너 왜 저러는 거야? 언니. 나는 내일 할 거야. 근데 쟤는 왜 바보? 나는 그렇게 할 거야? 근데 우리의 여행은 딱 2박 3일로 족한 것 같아. 우리 여행 2박 3일로 족해. 사진을 향한 그녀의 열정. 아, 진짜 누가 앞집 사람이 보면은 나 이거 맨날 이러고 있어요. 여기서. 생일날 이추를 보면서 먹는 용기다. 우롱차와 감자튀김. 저 뒤에서 혜영 언니가 잘 논다. 감사합니다. 챙겨주셔서. 감사합니다. 생일 축하해. 네. 축하드려요. 함께해서 너무 즐거워요. 잘 먹겠습니다. 진짜? 신기하다 생각했어. 우와. 맛있을 것 같아. 예쁘게 돼 있어. 성게 미역국이라니 이런 호사를 누리다니. 나는 거의 처음 먹는 것 같은데. 시원해. 헉? 어떻게 이런 맛이 날 수 있지? 약간 죽 같아. 아 근데 맛있다. 뭐야? 미역국 시원하다. 아 근데 칼칼하니 너무 맛있다. 우와. 우와. 짱이야. 진짜? 뭐야? 우리 너무 관광지만 다녀서 우리 하나씩만 챙길까? 좋아. 하나. 안 큰거 생겼어. 하나. 하나씩인데 왕건이. 하나. 우와. 하나. 좋아. 이거 해. 하나. 네 개다. 우린 욕심 없어. 당근 주스 2개 시키고. 라떼 두유 하나에 아메리카노 하나에 푸큐레이드도 푸큐레이드. 마시자. 난리 난다. 이게 음료 5개 먹어. 주스가 2개지. 당근 주스 2개, 푸큐 레이드 하나. 우연히 요일문을 찍다가 널 딱 찍었는데 너무 멋있는 거야. 조용히 말해줄래? 왜? 약간 부끄러워. 똑같지 않아? 알겠다고. 알겠어. 지연아 너 연예인 같다. 왜 저러지? 왜 저러는 거야? 너 진짜 예뻐. 언니. 조용히 해. 근데 그 뒤에 찍은 거는 그렇게까지 뭔가 이게 이 느낌이 훨씬 좋았고. 파파라치. 이래서 파파라치가 있나 봐. 그 뒤에는 그 정도는 안 되더라. 칭찬이야, 욕이야? 근데 진짜 잘 나왔지. 잘 나왔어. 근데 이렇게 선물로 받아서 더 좋은 것 같아. 좋은 거 같아. 근데 그거 너무 귀여워. 고마워. 너무 귀엽다 진짜. 내 방에 걸어둘게. 나는 특히 이 친구가 제일 귀여웠어. 귀여워. 똥꼬. 똥꼬자. 누가 빨아내? 당근도 진짜 맛있어. 방금 진짜 맛있어. 진짜 맛있어. 지금 최고의 커피야. 나 지금 커피 며칠 만에 먹는 거야. 어제 못 먹었지. 어제 아예 못 먹었다고? 어제 아예 못 먹었지. 언니 거 한 입. 응. 와 근데 커피 진짜 맛있어.
너무 예뻐. 바다 반짝반짝 휴대폰도 해야 돼. 네. 그리고 당장 밥 먹는 거 아니고 50분 뒤부터 먹을 수 있네. 괜찮다. 우리에게 딱이야. 우와, 우리 짱 좋은 자리야. 진짜. 너무 예쁘다. 어머, 너무 예쁘다. 그래? 당연히. 군소무침 안 떴어. 군소무침이 그거군. 대박. 군소무침 안 뜰 수 없지. 너무 예쁘다. 그렇죠. 제가 저 욕하시진 않는 거다. 인스타를 향한 열정. 진짜 여기 아니었으면 여기까지 못 오겠다. 결국 나도 상추 올렸다? 저희 자체적으로 1등을 한 와인이기 때문에 저희 요거 해산물이랑 제주 음식이랑 잘 어울리실 거예요. 어제서 너무 다행이야. 나는 내일 할 거니까. 염장 지른다. 근데 쟤는 왜 바보같이 자기 생일에 운전한다 그랬지? 나 아무 생각이 없었지. 진짜 그런데? 몰랐지. 너무 예쁘다. 진짜로? 언니가 운전할 거야? 언니, 내적 갈등. 나 생일이잖아. 근데 봐봐. 근데 경제적으로 생각해봐. 내가 다 나 오늘 생일이야. 내가 할게. 내가 할게. 올라가. 나 생일이야. 나 근데 진짜 마셔도 돼? 이제 와서. 너의 간절함 통했다. 나 이거 진짜 내 최고의 생일 선물로 받을게. 어때? 정말 생일 선물이야. 고마워. 그렇다. 진짜 선물이다. 걔 좀 독특하다. 반응 그렇게 할 거야? 우리의 여행은 딱 2박 3일로 족한 것 같아. 더 넘어가면 큰일 나. 위험해. 1,000원이요? 네. 이렇게 할 거야? 고니 같이 오, 생겼잖아. 그러네. 고니. 우와, 이거 뭐야? 산호 이런 뇌 같아. 역시. 여기 뇌 또 있다. 뭐에서 맞아? 저기 뭐지? 말미잘 부서진 거. 모르지? 우리 여행은 2박 3일로 좋대. 뭐 하면 돼요? 그냥 그렇게 그냥 걸었어요. 표절 아니에요? 그냥 걸었어요. 그냥 걸어만 봤어. 표절 같아요. 예쁘다.
그녀는 사진을 잘 찍는다. 저 좀 1차원적인 거 아니에요? 어떻게 찍는지 본다. 그냥 셔터를 막 누르면 돼요. 그럼. 감성 셀카 필살 기법 알려주세요. 감성 셀카 필살 기법은 찍어주는 척하면서 너무 잘 나와. 지금 너무 예뻐. 대박이야. 무서워. 너 뭐야 그랬어? 엄마한테 이대로 내보내. 내가 원한 게 아니라 이거 잘 나왔잖아. 사이 좋은 모습입니다. 이거 귀엽다. 빅토리아 시크릿 아니신지. 발이 땅에 떠 있는 거 아니에요? 지금 그 전 거? 발이 떠 있는 거 아니에요? 공중부야. 공중부야. 귀엽네요. 빠른 손놀림이 중요하거든요. 지금 다 붙여. 빠른 손놀림. 그 여러분 만족도가 몇 %예요? 비밀의 숲? 한 3,450% 정도 되는 것 같아요. 왜 이렇게 영혼이 없어요 말투? 이제 지금 모든 장난을 끝내고 싶어요. 안녕. 구시대적. 무서워. 바글바글스. 안녕. 조심히 가. 안녕, 조심히 가. 출근층에서는 처음 가봐. 그래? 왜냐하면 봐. 근데 맛있는 거야. 여기 고양이 있는 데야. 쭉 올라가서 왼쪽으로 가는. 쭉 가서 오른쪽. 우리가 요걸 안 보고 차 갔는데 아저씨 오돌오돌 이거 오돌오돌한 게 왔어요. 그거 까봤어요. 그게 수라양이에요. 그러니까 아이고 봤을 때는 그냥 안 오고 그냥 이렇게 했는데 뒤에가 다 오돌오돌해요.